నమస్కారం మిత్రులారా. మగవారిలో లైంగికాసక్తి తగ్గిపోవడం అనేది ఇప్పుడొక చాలా పెద్ద సమస్యగా మారింది. కోరిక, శక్తి రోజురోజుకీ తగ్గిపోతూ మనలో నిరాశను పెంచుతూ ఉన్నాయి. ఈ వీడియో మీకోసమే తయారు చేయబడింది. దీనివల్ల ఉపయోగమేంటంటే మీలో కోల్పోయినటువంటి ఆ కోరికలు మళ్ళీ పుడతాయి. మీరు జీవితాన్ని పూర్తిగా ఆస్వాదించాలంటే శరీరం సహకరించాలి కదా. ఏవేవో కారణాలు లైంగికాసక్తి తగ్గిపోతుంది. జోష్ మరియు ఉత్సాహం తగ్గిపోతూ వస్తున్నాయి. మీ భాగస్వామిని మీరు ఏ విధంగా సంతృప్తి పరచలేకపోతూ ఉన్నారు. ఇలా ఎన్నో జరుగుతూ ఉన్నాయి. మన ఆత్మవిశ్వాసం సన్నగిల్లిపోతుంది. లోపల్నుంచి ఉత్సాహం పుట్టట్లేదు. అయితే దీనికి పరిష్కారం ఉంది. కానీ ఒకవేళ మీరు ఇంగ్లీష్ మందులు తీసుకుంటే మీ శరీరానికి మీరు ద్రోహం చేసుకున్నట్టే. ఇది మీ బ్లడ్ సర్క్యులేషన్కి అతిపెద్ద ప్రమాదం అవుతుంది. దీనివల్ల మీరు మెల్లమెల్లగా సైడ్ ఎఫెక్ట్స్ బారిన పడతారు. అవును, అది ఇంకా ఇబ్బందులకు దారితీస్తుంది. మీరు ఎవరికీ చెప్పుకోలేరు. అందుకే మీరు ఆయుర్వేద ఔషధమైన లివ్ మస్తాంగ్ ప్లస్ని గాని తీసుకున్నట్టయితే మీరు ఎటువంటి చింత లేకుండా సంతోషంగా ఉండొచ్చు. మరియు దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. ఇది రక్త ప్రసరణను సరిచేస్తుంది. ఇది సరిగ్గా ఎంత పనిచేయాలో చేస్తుంది. దానివల్ల మీ శరీరంలోని శక్తి మరియు స్టామినా పెరుగుతాయి. అవును, మీ శీఘ్రస్ఖలనం సమస్య పోతుంది. మీ వయస్సు ఏదైనా కానివ్వండి. అవును, ఇది వాడిన కొద్ది రోజుల్లోనే మీరు మీలో అద్భుతమైన మార్పును ఖచ్చితంగా చూస్తారు. ఇది నిజం. ఈ లివ్ మస్తాంగ్ ప్లస్ ఒక అద్భుతమైన ఫార్ములాతో తయారు చేయబడింది. ఇందులో ములాండో ఉంది. అవును, ఇది ఆఫ్రికాలో మాత్రమే దొరికే ఒక అరుదైన మూలిక. అది మాత్రలో ఎక్కువ ఉంది. అయితే ఇది ఏం చేస్తుంది? నేను మీకు చెప్తాను చూడండి. మరియు ఇందులో ఇతర అనేక మూలికలున్నాయి. ఫర్ ఎగ్జాంపుల్ అశ్వగంధ, సఫేద్ ముస్లి, కౌంచ్ బీజ్, శతావరి, ఇలా అనేక గొప్ప మూలికలున్నాయి. మరియు మొలాండో, హార్నీ గాట్ వీడ్ కూడా ఇందులో ఉన్నాయి. అవును, నేను మీకు ఈ వీడియో ప్రారంభంలోనే చాలా జాగ్రత్తగా చెప్పాను. ఈ గొప్ప వనమూలికలన్నీ మీలో ఉన్నటువంటి నిరాశని, బలహీనతని పోగొట్టి కొత్త ఉత్సాహాన్ని పెంచుతాయి. తను నమ్మండి, ఆఫ్రికాలో ఉండే పురుషులు ఈ ములాండోని వాడే వాళ్ళ లైంగిక సామర్థ్యాన్ని పెంచుకుంటున్నారు. మీ అందరికీ తెలుసు. వాళ్లకి అంతటి శక్తి ఇస్తున్నది ఏంటంటే అది ములాండోనే. వాళ్ళలో ఉన్నటువంటి శక్తి, సామర్థ్యం ఇవన్నీ కూడా ములాండోతోనే సాధ్యం. అందుకే ఇప్పుడు లివ్ మస్తాంగ్ ప్లస్లో ఉండే ఒక క్యాప్స్యూల్ మీకు 2 రకాల లాభాలనిస్తుంది. ఒక బాటిల్లో మీకు 30 క్యాప్స్యూల్స్ లభిస్తాయి. ఇది 700 mg క్యాప్స్యూల్ అవుతుంది. ఇది పురుషుల్లో ఉన్నటువంటి శక్తిని రెట్టింపు చేస్తుంది. చూసారా మిత్రులారా, ఇదే ఆ ఔషధం. ఇది మీలో ఉత్సాహం మరియు కోరిక రెండూ పెంచుతాయి. దీని గురించి మీరు మరిన్ని విషయాలు తెలుసుకోవాలి అనుకుంటే స్క్రీన్పై కనిపిస్తున్న నంబర్కి కాల్ చేయండి. అవును, అంతేకాదు, మీరు ఈ ఔషధం గురించి మరెంతో మందికి చెప్పాల్సిన అవసరం ఉంది. జాన్వి, ప్రాబ్లం.